Hello everyone and ជម្រាបសួរបងប្អូនទាំងអស់គ្នាបាទមកជួបមែនសាជាថ្មីម្ដងទៀតដែរជាមួយនឹងការអាប់ដេតព័ត៌មានចាំថ្ងៃរបស់វ៉ាងយីបូនិងសៅច័ន្ទនៅក្នុងវីដេអូនេះផងដែរ admin នឹងអាប់ដេតសកម្មភាពនិងព័ត៌មានមួយចំនួនរបស់វ៉ាងយីបូទាំងនៅក្នុងថ្ងៃនេះនិងស្គាល់មួយចំនួននៅក្នុងកម្មវិធីវួយបូណាញ់ផងដែរអញ្ចឹងដូចអ្នកទាំងអស់គ្នាបានដឹងរួចមកហើយថាមួយរយៈនេះ admin ពិតជារវល់ជាប់បេសកកម្មខ្លាំងមែនទែនដូច្នេះការអាប់ដេតនៅវីដេអូរបស់ admin មុននេះគឺមានបងប្អូនជាច្រើននៅមិនទាន់យល់ពីស្គាល់ហើយអ្វីដែល admin បានអាប់ដេតជូនអ្នកទាំងអស់គ្នាអញ្ចឹងនៅក្នុងវីដេអូនេះ admin នឹងលំអិតជូនបងប្អូនទាំងអស់គ្នាតែម្ដងអូខេទៅកុំឲ្យរងចាំយូរតោះយើងទៅមើលការអាប់ដេតថ្មីជាមួយ admin ទាំងអស់គ្នា let's go អញ្ចឹងមុននឹងធ្វើការអាប់ដេតនៅព័ត៌មានថ្មី admin សូមរំលឹកព័ត៌មានដែល admin មិនទាន់បានដាក់កាលពីប៉ុន្មានថ្ងៃមុនគឺត្រួសតែទាំងអស់គ្នាអូខេនៅថ្ងៃទី24ខែមីនាឆ្នាំ2023នៅវេលាម៉ោង 8:35 នាទីព្រឹកវ៉ាងយីបូបានចាក់ចេញពីសន្តាគារដើម្បីទៅធ្វើការថតរឿងបន្តហើយហើយអ្វីដែលសំខាន់ដែលធ្វើ admin រំលឹកការពីថ្ងៃនោះគឺដោយសារតែមាន stalker ស្រីម្នាក់បានដើរតាមវ៉ាងយីបូចូលទៅដល់ក្នុងសន្តាគារហើយកំឡុងពេលនោះអង្គរៈវ៉ាងយីបូក៏បានចាប់នារីម្នាក់នោះជាប់ផងដែរអញ្ចឹងយើងឃើញថាមួយរយៈចុងក្រោយនេះគឺមាន stalker fan គឺតាមរំលោភភាពឯកជនរបស់វ៉ាងយីបូខ្លាំងមែនទែនហើយដោយអ្នកទាំងអស់គ្នាបានដឹងហើយថានៅថ្ងៃទី24ខែមីនាឆ្នាំ2023នោះគឺជាថ្ងៃតែមួយដែលសាវច័ន្ទធ្វើដំណើរពីទីក្រុងប៉េជីងមកទីក្រុងសៀងហៃដែលនៅថ្ងៃនោះផងដែរសាវច័ន្ទចេញដំណើរនៅវេលាម៉ោង 10:30 នាទីមកដល់ព្រលានយន្តហោះប៉េជីងនិងត្រៀមហោះហើរទៅព្រលានយន្តហោះសៀងហៃផងដែរហើយនៅកំឡុងពេលនោះក៏ជាថ្ងៃដែលសាវច័ន្ទបានប្រកាសជាផ្លូវការនៅលើគណនី account Weibo តបខ្លួនរបស់គាត់ដែលគាត់នឹងចូលរួមកម្មវិធី Weibo Nang ហើយកម្មវិធី Weibo Nang ក៏បានអាប់ដេតវីដេអូរបស់សាវច័ន្ទដែលប្រកាសជាផ្លូវការថាសាវច័ន្ទនឹងចូលរួមកម្មវិធី Weibo Nang នេះផងដែរហើយអ្វីដែលកាន់តែពិសេសទៀតនោះទាំងអស់គ្នាកំឡុងពេលនោះក៏មានស្កលសម្រាប់ដាក់ទាំងអស់គ្នាញ៉ាំដែរអញ្ចឹង admin នឹងអាប់ដេតស្កលថ្មីនិងស្កលចាស់នៅចុងវីដេអូនេះអូខេហើយនៅក្នុងថ្ងៃទី24នោះផងដែរនៅវេលាម៉ោង 13:51 នាទីសាវច័ន្ទបានធ្វើការអាហារដល់ព្រលានយន្តហោះសៀងហៃនិងត្រៀមធ្វើដំណើរតាមរថយន្តទៅសន្តាគារស្នាក់នៅផងដែរអ្វីដែលកាន់តែពិសេសនៅក្នុងថ្ងៃនោះគឺមានព័ត៌មានច្រើនខ្លាំងមែនទែនអញ្ចឹង admin សូមរំលឹកព័ត៌មានសំខាន់ត្រឹមតែប៉ុណ្្នឹងទេដើម្បីកុំឲ្យបាត់សកម្មភាពវ៉ាងជីបូនិងសាវច័ន្ទនៅក្នុង channel YouTube admin អញ្ចឹងទាំងអស់គ្នាលើកុំឲ្យរងចាំយូរតោះទៅមើលការអាប់ដេតថ្មីជាមួយ admin ទាំងអស់គ្នាសម្រាប់ការអាប់ដេតទី1នេះ admin នឹងអាប់ដេតសកម្មភាពនិងព័ត៌មានមួយចំនួនរបស់វ៉ាងជីបូនៅថ្ងៃទី26ខែមីនាឆ្នាំ2023នៅវេលាម៉ោង 9:38 នាទីព្រឹកមិញនេះវ៉ាងជីបូបានរៀបចំចាក់ចេញពីសន្តាគារដើម្បីធ្វើការថតរឿងដូចរាល់ថ្ងៃទៀតហើយនៅក្នុងថ្ងៃដដែលនេះនៅវេលាម៉ោង 21:28 នាទីយប់មិញនេះវ៉ាងជីបូបានបញ្ចប់ការថតរឿងនិងត្រឡប់មកដល់សន្តាគារស្នាក់នៅដោយសុវត្ថិភាពវិញផងដែរអញ្ចឹងយើងឃើញថានៅក្នុងថ្ងៃនេះវ៉ាងជីបូពិតជាបញ្ចប់ការងារលឿនមែនទែនទាំងអស់គ្នាហើយបើអ្នកទាំងអស់គ្នាចង់ដឹងថាតើមូលហេតុអ្វីបានថ្ងៃនេះបញ្ចប់លឿន admin នឹងប្រាប់អ្នកទាំងអស់គ្នានៅចុងវីដេអូអូខេហើយអ្វីដែលកាន់តែពិសេសទៀតនោះនៅក្នុងថ្ងៃនេះវ៉ាងជីបូក៏មានដំណឹងល្អអំពីរឿង One and Only ដែលមានព័ត៌មានថានឹងចាប់ផ្សាយនៅថ្ងៃទី28ខែកក្កដាឆ្នាំ2023ខាងមុខនេះហើយវ៉ាវអញ្ចឹងនេះពិតជាដំណឹងល្អសម្រាប់អ្នកគាំទ្រទាំងអស់គ្នាខ្លាំងមែនទែនហើយអត់មានក៏ចង់បញ្ជាក់អ្នកទាំងអស់គ្នាផងដែរថាសម្រាប់កម្មវិធីរបស់វ៉ាងជីបូដែលមាននៅក្នុងខែកក្កដានោះគឺរួមមានទី1 SDC6 ទី2 Yeehaw Family Party Concert និងទី3គឺរឿង One and Only នេះតែម្ដងទាំងអស់គ្នាអូខេអញ្ចឹងអ្នកគាំទ្រទាំងអស់គ្នាកុំភ្លេចរងចាំមើលវ៉ាងជីបូនៅលើឆាកប្រគំតន្ត្រីនៅក្នុងខែកក្កដាទាំងអស់គ្នាអូខេហើយមិនត្រឹមតែប៉ុណ្ណោះទេទាំងអស់គ្នានៅក្នុងថ្ងៃនេះជីបូ Official ក៏បានអាប់ដេតវីដេអូនិងរូបភាពរបស់វ៉ាងជីបូនៅលើគណនី account IG និងទូយីងផងដែរដែលការអាប់ដេតរបស់ជីបូ Official នោះហាក់បីដូចជាជូនពរសាវច័ន្ទធ្វើដំណើរទៅទីក្រុងប៉េជីងវិញដោយសុខសុវត្ថិភាពអញ្ចឹងទាំងអស់គ្នាអូខេអញ្ចឹងបងប្អូនទាំងអស់គ្នាប្រកាសជាឆ្ងល់ហើយមែនទេអញ្ចឹងឥឡូវយើងទៅមើលការអាប់ដេតបន្តតែមាននឹងអាប់ដេតសកម្មភាពនិងព័ត៌មានមួយចំនួនរបស់សាវច័ន្ទនៅក្នុងថ្ងៃនេះនៅថ្ងៃទី26ខែមីនាឆ្នាំ2023នៅវេលាម៉ោង 13:40 នាទីរសៀលថ្ងៃមិញនេះសាវច័ន្ទបានធ្វើដំណើរទៅដល់ព្រលានយន្តហោះសៀងហៃនិងត្រៀមហោះហើរទៅព្រលានយន្តហោះប៉េជីងហើយហើយនៅប្រហែលម៉ោងក្រោយមកនៅវេលាម៉ោង 18:05 នាទីល្ងាចសាវច័ន្ទបានធ្វើការហោះហើរដល់ព្រលានយន្តហោះប៉េជីងនិងត្រៀមធ្វើដំណើរទៅសន្តាគារស្នាក់នៅវិ
ิ้งพองได้แอดมินก็จ้องไปแจ้งในต่างอ๊อกเนี่ยพองได้ท่ากำลังเป็นได้สายจันเตอร์ติกรงเซียงไฮนุสายจันกับบานเฉลี่ยเปย์เตอร์ทอดปนิจกรรมนังการเงินมูลจำนวนพองได้โอเคจังไปต่อไปบางปองต่างอ๊อกเนี่ยบานดังโปรมีนังสแกมเพียบมูลจำนวนรบวางจีโบนังสายจันในขนมไงนี่ดูหายแล้วยังแต่เมื่อกาบแต่สกอจ้านังสกอทำไมต่างอ๊อกเนี่ยโอเคสำหรับสกอกรอบรบวางจีจันยังปนมันไงนี่คือเมียนจานคลางเหม็นเต้นต่างอ๊อกเนี่ยแล้วก็มาลองแจมยูต่อแต่เมื่อสกอในมวยมวยรบวางจีจันในขนมการวิธีวยโบนังต่างอ๊อกเนี่ยสกอกรอบตีมวยนู้กำลังไปได้กันในอ่ะคาวน์วยโบนังอัปเดตในจำนวนมวยจำนวนในเลอแคปซันรบวางการวิธีวยโบนังอัปเดตนู้เมียนเคลียร์มวยบ้านใหญ่แท้กาเปียคลุนรบวางเน็ตนึงเน็ตตีบรรทบกลอยมอกสายจันสิทธิ์โยบานรีโพสการอัปเดตรบวางในอ่ะคาวน์วยโบนังแล้วก็บ้านใหญ่ในเลอแคปซันแท้กาเปียคลุนรบวางเน็ตนึงมนุษย์จิตสลายหรือบ่เนี่ยยาต่างอ่ะคีสาวจันสติโยปัจจุบันกายไทม์ในแมนดังดาลเนี่ยมนุษย์จิตสลายหรือบ่สาวจันจะปีไหนกันแน่สงสัยแต่ตีตีได้กุมพงแต่เนื้อตีกระดองเสียงไฮง่ายมาเตอร์ก็หมายบารมคลังเปย์ยี่ปู่ตีตีเมียนปูลีนังปูยางยางมือไทยเฮ้เฮ้แคปซันสาวจันสติโยไงเนี่ยคือแท้โฮลให้บังคับในทัวร์อินดักต่างอ่ะคีเลือกจิตสกอคลังมองต่างอ่ะคีแค่ให้สมัยสกอตีปีนู้คือมือแต่เลือกสำเร็จอุปเปอร์บอสาวจันวยชดนี่คือโดยสำเร็จอุปเปอร์บอวางยีโป้คลังเหม็นเต้นให้โดยในต่างอ๊อกเนี่ยบานเคยในขนมรูปหายสาวจันเปะกระไอนี่หล่นลงบรรทายสำหรับวางยีโป้คือละมุมนังรูปเรียงกอดตายมาดองแย่ต่างอ๊อกเนี่ยกระไอคับพ่อหรือมวยก็กระไอแต่มวยเต้นนี่ให้โดยในต่างอ๊อกเนี่ยบานดังหายท่าสมาร์ตบอวางยีโป้ทอมเจียงสมาร์ตบอสาวจันจังอ๊อกจำหลายยี่ต่างอ๊อกเนี่ยดาจันก็เปะเตอร์หล่นลงให้วางยีโป้เปะเตอร์ละมุมมอเย่เฮ้เฮ้ท่าไปมาหมัดแต่บางคนต่างอ๊อกเนี่ยสำหรับสกอตตี้เบย์คือเนื้อไงกรรมวิธีวยโบนังอาจารย์สิทธิ์โยบานอัพแต่รูปเพียบจิจารันสลักรบอสสาวจันในเลือกในแนวคอนวยโบไว้ได้จิสกอโนคือเชียร์สมเหลืองเปรอรบอสสาวจันแต่สาวจันแบนสเลียสมเหลืองเปรอบัวร์รถเดลการิกนั่งรถเดลกระดาษชนะปีปอนอภัยเบย์เอลิซาบได้แบนชนะชดสมเหลืองเปรอบัวร์รถเดลกาทมัยเอเอสได้สมเหลืองเปรอนี้มีนิยมในกบัวนั่งมีน้ำไหลทลายไว้ได้การแต่พิเศษให้จิสกอสมีอันดับต่างคะแนนโนเอลิซาบคือเชียร์ในรัชนาโมดามีนไอกระเทกข้างสำเหลืองเปะโกนกระมมจังเมนในท่าสำเหลืองเปะได้สายจานบานสเลียเปะมวยชดนี้คือรัชนาโมดดาวเอลิซาบในตายมาโดนต่างคะแนนจังหาใบโดยจีชดรบสายจานนี้คือจีชดโกนกระมมจังไอยาโกนกระมมจังมามนในหลายยังจำโกนกระลามาโดนให้เนื้อปนมาในตีไกรมอกจีโปออฟฟิเชียลกับบานอัปเดตรูปเพียบจีจานสลักรบวางจีโปในขนมการวิธีบุยโบนังไว้ได้สำคัญชดรบวางจีโปนี้คือเมียนดำไหลทลายให้เครื่องอลังการบวางจีโปคือเปะจีแบรนด์ชาแนลให้ไว้ได้กู้จับอารามให้จีสกอสมีอันดับต่างคะแนนนี้คือสรามได้รบวางจีโปสำหรับอัตนาในขนมปิธีมงคลกาสรามได้เตรียมเกจัดตกท่าเจนในมือสัญญาในสิกเดย์สลังให้เปะท่าสรามได้สำเร็จจีพิซาชันโดยจีปาร์กเดย์สลังในไว้กันได้เปะสรามได้เปรียบกาคือโดยจีเปะจุนเจียนจังแอดมินก็จังไปแจ้งในต่างคะแนนพองได้ท่าสำหรับอัตนาในนี้คือเจ็บปุ่ยในระบบปฏิชันตั้งปีโบราณเมาดังนั้นเติบโตเอายีจันแฟนต่างอ๊อกนี้สบายจัดคลังเหม็นเต้นและชดระบบวางยีโป้นังสาวจันนี้คือหักใบโดยจีชดมงกุลกาตายมาดองดังนั้นต่างอ๊อกนี้บานเคยชดระบบวางยีโป้นังสาวจันมวยชดนี้ให้คือปฏิเสธซ้ำจีชดมงกุลกาคลังเหม็นเต้นจังในต่างอ๊อกนี้ยังเคยอย่างน่าได้กับพลิกขมวดแอดมินบานดังพองแง่สำหรับสกอตตี้บุ้นนึกน้องบล็อกทำไมได้สาวจันสติจิโอบานอัปเดตวิดีโอระบบสาวจันในขนมการวิธีวยโบนังคือมีพลังมวยกันไหลในสายจันทอดกันไหลบังอุ้ยให้สำหรับบังอุ้ยในสายจันกับปุ่งแต่โชว์ทอดนี่คือโดยเตือนนั่งบังอุ้ยระบบวางยีโบโชว์ทอดโดยคณีผ่องได้แย่เนี่ยต่างอ่ะคณีช่วยเมื่อเมนเมื่อถ้าโดยอ๋อให้มันเติมแต่ปนอเตเนี่ยต่างอ่ะคณีอันมือแบกราวนึกพลังกันไหลนี่คือหาใบโดยเจียววางยีโบนั่งสายจันทอดกันไหลแต่มวยตายมาดองเย่เฮ่เฮ่สำหรับสกอตตี้แปมในขนมวิดโอบล็อกระบบสายจันได้นี่คือสายจันสิทธิ์โยบานปลาเนื้อแดงกลมรูรูปตัวรูปตัวให้ไว้ได้สำคัญนั่งจีสกอร์นุตอบกลายมองจีโปออฟฟิเชียลกับบานอัปเดตรูปพีประบอกวางจีโปได้เมียนทอดจมูกตัวรูปตัวโดยคณีผ่องได้แย่แต่งอคณีสกอร์ฉันไปแอดมินยำหลังฮอลวังนี่ให้ไว้ได้กลัวจับอารมณ์นั่งจีสกอร์ทอมเตียนนุคือวางจีโปนั่งสาวจันเมียนสนามใบในเลือบโปมอดโดยคณีแต่งอคณีสกอร์มวยนี่คือการดัดทนงอคลังวังอ่ะเลยแอดมินสมสู่ทายจีจันเถอะไอ้บานมอดใบจังอ่ะเอาไว้ได้สำคัญเตียนนุเหมือนต
อนออสการ์เต็งอักนีในกลุ่มลงเปได้วางจีโบตัวตัวเปรงวอนซาวจันก็บานเตอร์พลาสมือบุ๋มเปชดตีปีให้บรรโตมอกวางจีโบก็บานจะเจนปีการทีวีโบนั้นลำใบตลอดเตอร์ทอดเรื่องบรรโตตีพองได้และซาแต่ในยุบทั้งไอติมอภัยปรามใครมินเนชนำปีปอนอภัยใบนุวางจีโบเตอร์เมียนชดทอดเปยุบโดยเช่นไอวางจีโบเหมือนบานเตอร์สันทากิสนาในเต็งอักนีก็บานเตอร์ทอดเรื่องบรรโตตีพองได้แอดมินเปิดจีเมียนโมตนาเพียผ่านวางจีโบคลังเมนเตนต่างอักนีก็ปิดจิตคัดคำปรังเทวกาแต่งยุบแต่งไงไตมาดองให้ไว้ได้สำคัญเตียนโนดำใบจูบมนุษย์นัดนาได้ทรอปสกอร์คเนียวางยิโบสกจัดเฉลียดหมอกการวิธีวุยโบนั้นแต่งกอดจอบทอดเรื่องขมิ้นเปย์ตุ่มเนยไตมาดองต่างอักนีจังสำหรับการโจการวิธีนี้วางยิโบปิดจิตเฉลียดหนึ่งและปองสมราแฟนชิพต่างอักนีคลังเมนเตนแอดมินเคยให้ปิดจิตสบายจัดคลังไตมาดองต่างอักนีให้บรรทออปีวางยิโบจะเจนปีการวิธีสาวจันก็เตาลางเตาตัวเป็นหนุ่มวอนในการวิธีวุยโบนันนี้ให้ไว้ได้จะสกอร์ทมนุกือกำลังเปได้สาวจันจบไปเลยชาวิ้งเป็นแนวคอนโทรจิตรานบานสตับในขนมเวทโอนี้ลือสำเร็จสาวจันในเยี่ยสัวท้าเต้าวางจีโบนตีแน่เข่งจังแอดมินนั่งได้สำเร็จไอเนี่ยต่างอ่อนคีบานสตับต่างอ่อนคีท่าตาสาวจันบานในเยี่ยได้หรือตีโอเคตากำหนดบ้องโป่งต่างอ่ะคณียลเคยอย่างหนาได้ complete คอมเมนต์แอดมินบันดังในกราววิดีโอนี้พองโอเคจังสมัครสกอร์ยี่จันในขนมการวิธีวุ้ยโบนานี่คือเหมือนตอนออสเตต่างอ่ะคณีแอดมินหนึ่งอัปเดตในวิดีโอคลายบรรทบตีดซาตาวิดีโอนี่คือเวงคลังเมนเทนจังแอดมินส้มกัดสกอร์คละดำไปอัปเดตในวิดีโอคลายจังสมัครการอัปเดตวิดีโอนี่คือเมนตาปนังเต้เอาคนบ้องโป่งต่างอ่ะคณีสมัครการตุสนาวิดีโอแอดมินปิดดามระหดดาจับสังคมแทบบ้องโป่งต่างอ่ะคณีเป็นจัดในการอัปเดตวิดีโอทำไมหนึ่งสกอร์ในขนมการวิธีวุ้ยโบนานจีจราณีให้จวดมิ้นในวิดีโอคราว Thank you everyone for your watching this video. Hope you can enjoy this new update and sweet candy today. So see me next video. Bye bye everyone. ชมริมเรียบบางปงตั้งอักนี Yeah.